অউ সময় এহুদিয়া জিলার মরুভূমিত আইয়া এহিয়া নবীয়ে তবলিগ করলা, "তওবা করো, দুনিয়ার মাঝে বেহেস্তি বাদশাই চালু অইতে আর বেশি দেরি নাই।" অউ এহিয়া নবীর ব্যাপারেউ ইশাইয়া নবী আগে বাতাইছলা, মরুভূমির মাঝে একজন মানষে জুরে জুরে এলান কররা, "তুমরা মালিকর পথ সহি করো, তান চলার রাস্তা অকল সিধা করো।" এহিয়া নবীয়ে তো উটর রুমর কাপড় ফিন্দিতা আর কমরো চামড়ার বেল্ট বান্দিতা। তাইন ফাড়িয়া মৌ আর ফড়িং খাইতা। তান তবলিগ হুনার লাগি আস্তা এহুদিয়া জিলা, জেরুজালেম টাউন আর জর্দান গাঙ্গর চাইরোবায় থাকি বউত মানুষ তান গেছে আইলা। আইয়া যার যির গুনা স্বীকার করলা, বাদে তাইন এরারে জর্দান গাঙ্গো তওবার গুসল করাইলা। তাইন দেখলা, তওবার গুসল করার লাগি বউত ফরিশি আর সিদ্দিকিয়া মজহবর মানুষও তান গেছে আইরা। অউ তাইন কইলা, "ও হাফর বাইচ্চাইন, আসমানি গজব আইয়র দেখিয়া জান বাচানির পথ তুমরারে কেগিয়ে বাতাই দিলো? তুমরা যুদি হাছারর তওবা করিয়া থাকো, তে এর ফলও দেখাও। মনে মনে কইও না, তুমরা ইব্রাহিমর আওলাদ। হুনো, আমি কইরাম, আল্লায় চাইলে তো ফাত্তর অকল থাকিউ ইব্রাহিমর আওলাদ বানাইতা পারবা। গাছর গুড়িত তো কুড়াল লাগাইলেউ আছে। যে গাছো বালা ফল ধরে না, ই গাছ কাটিয়া অগ্নিত ফালাইল অইবো। তওবা করছো গতিকে আমি তুমরারে পানি দি গুসল করাইলাম। অইলে আমার বাদে আরো একজন আইরা, এইন আমার তনেও হিম্মতআলা। তান পাওর জুতা বওয়ার লাখও আমি নায়। তাইন আইয়া তুমরারে পাক রুহ আর আগুইন দি গুসল করাইবা। তান কুলা তো তান আতোউ আছে। ইখান দিয়া তাইন ধান উয়াইয়া উগারো তুলবা, আর চুচারে অউ অগ্নিত ফালাইয়া জ্বালাইবা, যে আগুইন কুনু সময় নিভতো নায়।" অউ সময় গালিল জিলা থাকি হজরত ঈসাও পাক গুসল করার লাগি জর্দান গাঙ্গো এহিয়া নবীর গেছে আইলা। অইলে এহিয়ায় তানরে অখান কইয়া না করলা, "আপনে আইছইন নি আমার গেছে? আমারউ জরুর আছিল আপনার গেছে গিয়া গুসল করা।" ঈসায় জুয়াব দিলা, "আইচ্ছা, অখন অলাউ অউক, কারণ আমরার উচিত অইলো আল্লার মর্জি পূরণ করা।" ইখান হুনিয়া এহিয়া রাজি অইগেলা। পাক গুসল করিয়া পানি থাকি উঠতেউ ঈসায় দেখলা, আসমান দুই ভাগ অইগেছে, আর আল্লার রুহ ফারর সুরত ধরিয়া তান উপরে লামিয়া আইরা। অউ সময় আসমান তনে গাইবি আওয়াজ অইলো, "এইনউ আমার খাস মায়ার জন ইবনুল্লাহ, এন উপরে আমি খুব খুশি।"